কাম করানি, ফাইন্যান্সিয়ালি আগে আমি স্ট্রং অই, পিছেদে গিয়া আমার আইতই এতা সাহিত্য। আমি যদি হুত্তুমে ফাইন্যান্সিয়ালি যদি আমি উইক অইয়ার, আমার জাতহান অলরেডি তে অইয়াই গদাসে। উপেই আমি এতা সাহিত্যহান করানি, এতাহান করানি নাও আইতই। খানি মানে এহান মানে মি মনে করুরিতাহান আর কি। আমি সব সময় সমাজহানলো আমি মিন করানি, আমারেলো নাগই, সাহিত্য সভারেলো নাগই, সমাজহানলো আমি মিন করে গিয়া আমি কাম করানি লাগতই গিয়া। সবাই কিহান মনিতারা, কোন স্টেজর সবাই কিহান মনিতারা, উহানরে আমি গিয়া প্রেজেন্ট করানি, এরে তোমার সাইডে গেল, এরে পথে যানা পারতেই, এহান মনাই এহানলো বারো এগোতে যানা পারতেই। আমি either or neither দুহান অপশন দিতাম গিয়া উপিত। কিহান মনাই, এহান মনাইতা, এহান অইলে এগোত গিয়া পারতাই, এহান অইলে চুজ তোমারতা এবাকা। ঠারেই কবিতাহান যিতইগা, বা গল্পহান ইকরেছে, আমার ঠারেই যিতইগা। উহানরে ইংলিশত ট্রান্সলেট সম্ভব নাগই। উহান ইয়ে করানি, সে কোনো সময় করলে হয়তো অইতই। কিন্তু বাকি যেতা কন্টেন্ট আছে আর কি, এরা যেমন লেরিকহান সম্বন্ধে review, books review বা বুক লেরিক উহানর সম্বন্ধে। আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর যত সাহিত্যিক আছে বিষ্ণুপ্রিয়া আসামে, উতাত্ত আমি বেস্ট উগরে, আজির দিনে বেস্ট উগো, এই উহান চেয়া বেস্ট উগরে পিক করিয়া, পলিশ করিয়া, উগোর লেখা লেখিলে নিয় করিয়া, আমি সরকাররাং, যেবাকা সরকারে, গভর্নমেন্ট অফ আসামর হায়ার এডুকেশনত যেতা ওরে পেনশন টেনশনর আরি যেতা, উপি আমি উগরে প্রেজেন্ট করানি। লিখতারা যত কন্টেন্ট এতা হাবুতানে দিতারা। যেগো যেতা পেইত পাবলিশ করে নাও করতাই, করে নারতারা। মানে অ্যাডমিন উগির পারমিশন ছাড়া কোনো মানে আঘাত আহান পেলু যে মাটিক কম সময়, ওদিন উহানতে মি হার নাও পাসিলু যে তেই এসাদে মাটিক তোরাই আজি তুই গামাতিয়া। উহানে ইয়ে করে পারে। হানতে মোর অভিজ্ঞতাহান কিহান, মি যেবাকা গুগলে চাউরি বা নিয় করছে, আমারতা এ লাইনে বহুত ইনকমপ্লিট জিনিস আছে, বহুত কাম করানিতা আছে। হানতে আমি সাইমালটেনিয়াসলি উগোতো আমি কাম করিয়া জিজ্ঞা নিয় করিয়া মানুরে উহান দিলে, হা, সাহিত্য সভা এহানতে করেছে, এহানতে করেছে, এহানতে মাততাই। সে বাকি আমার স্মৃতিকুমার সিংহ গিরকও হাবি উদুরিত্ত আসিতা, হাবিও সময় দিলাই, এহানর কা আমি হাবিরে ধন্যবাদ জানাই। সঞ্জিতা সিনহার যেহান আমি মৌনর কথা উহান। কারণ গিথানক উগরে আমি তেইর সুখবার নিয়াহান করিয়া 30 সেকেন্ডহান আমি মৌন করিয়া আজিকার মিটিংহান এপেইতে সমাপ্ত করি। আচ্ছা, ধন্যবাদ। আর একটু ওকে। আজি 1 তারিখ, 2023, রবিবারর দিনে আমি বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার গুয়াহাটি আঞ্চলিক কমিটির তরফেত্ত মিটিং আহান, ইমার্জেন্সি মিটিং আহান কল করানি অসিল। আমার প্রেসিডেন্ট শ্রদ্ধেয় মনীন্দ্র কুমার সিনহা, আর রিটায়ার্ড আইএফএস, রাজগড় বাইলেন নম্বর 12-এর ঘরে আমি করলাম মিটিংহান। বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার এরে বছরে আমরা 2023 রোড ম্যাপ আগো কিসাদে করানি বারো আর বহুত এজেন্ডালো ডিসকাশন করানি অইল। বারো 2022ত আমি কিতা করেছি, উহানও খানি ডিসক্লোজ করানি অইল। হানতে 2022ত আমারে যে দায়িত্বহান দিছিলা Government of Assam Higher Elementary এডুকেশনত্ত, নেপ, national education পলিসিত্ত, এসসিইআরটিত্ত, যে লেরিক আহান আমারে সাবমিশন হংকরানিকা দায়িত্ব দিছিলা উহান বালবাটিকা শিশু কানন, যেহান অলরেডি আমি ডিসেম্বরের ভিতরে আমি সাবমিশন করেছি এসসিইআরটিরাং, উহান আমার ডাঙর 2022-র অ্যাচিভমেন্ট আহান আমি অলরেডি সাবমিট করলাম। বারো আইতই বছরে 2023 হাব্বি সমাজর যত সংগঠন আছে, হাব্বির লগে মিলিয়া আমি কাম করতাঙাই। বারো এরে মিটিং এহানাত আমি বিশেষ করে আমার সমাজর যে বিগত দিনে যেতা দৌ অসি, ডক্টর সঞ্জিতা সিনহা, মধুসূদন সিনহা, রিটায়ার্ড আইএফএস, বারো কবি বিজয় সিনহা, বারো আর আর যেতা মরেছি, তানুর নিঙে আমি 1 মিনিট আমি নীরবতা শ্রদ্ধাঞ্জলি কাত করলাম। এহানেই আমার আজিকার মিটিংর বিষয়বস্তু আছিল। দাড়িপটে লেংকার লগে, দুলির বাত, সেনারির হৌ, নয়নতারার পাতে। ফিরই সিল করিয়া হমাজি বাতলু, প্রকৃতির লগে, আকপাটি তলফুতি নাফি নিংথি নিরালে। আতর মুঠির দাঁত দুগ্গাছে বেলেয়া, ববেইরে ডাকলু, একই নয়া আহি জিপেয়া। গাছ মাটির সলবাটিয়া খেললু কানামাছি, বরকন্যা গিঠিয়া কুণ্ডলডাল। জিনার রঙে রং সাংকরলু, য়ম করিয়া বানা, মাদান পরর পানিহানাত ফেন্দন উখান বিশাল্লু। জরমর দিনে হরিকই অইলু, হরি হরি বোলা এ হরি। সেন্দা পরে ঘাটর পারর ডুলবির গরে থানাহান হে লেপ করলু।